Okay, good morning, students. Sir, good afternoon. So today I'll discuss the high pass RC circuit sinusoidal input. So the brief review, sinusoidal step and pulse. Then after that I'm moving to the ramp waveform, exponential and square waveform applying to high pass RC circuit. Now first I'm going to the sinusoidal input just briefly. So this is the high pass RC circuit. That means capacitor is connected, series connection between input and output. Resistor is shunt connection. So here will be sinusoidal input applying to linear circuit, output waveform also sinusoidal waveform. That's why here input and output waveforms is not shown here. You are shown here, second graph is frequency versus gain. That means frequency response graph. So why this gain curve will be important one means how it will be this gain varying with respect to frequency. And second one is you have to find out the high pass RC circuit means it will be allowing only frequencies up to cutoff frequency to infinity. So here will be lower cutoff frequency values F1. So F1 to infinity frequency signals will be pass it without attenuation. So this lower cutoff frequency value when gain equal to 1 by root 2 times of the maximum value. Maximum value is 1, but 1 by root 2 times. So for this one, you have to find out the gain equation. So what is the gain equation? You have to see here. So output voltage across the resistor you have taken, high pass RC circuit. Like the low pass, across the capacitor will be taken output voltage. Cut output impedance by total impedance. R by R plus 1 by CS. After that, LCM simplify. S is J omega right. So rasin tarvata manaku gain equation in terms of frequency lo vachindi din tarvata magnitude ga algaatu modulus apply cheyandi modulus of 1 by square root of real part square plus imaginary part square rasin tarvata theta equal to tan inverse of imaginary part by real part alla theta value kuda kanukunam this also very very important later and next one gain equal to 1 by root 2 eppudaithe manaki f equal to f1 ane point daggara kabatti dinni lower cut off frequency antam కాబట్టి మనం ఈ గెయిన్ వాల్యూని 1 బై రూట్కి ఈక్వల్ చేసి ఫైన్ అవుట్ ది ఎఫ్ ప్లేస్లో ఎఫ్ వన్ రాసాం ఎఫ్ వన్ వాల్యూ ఈక్వల్ టు 1/2πRC వచ్చింది అంటే దీని నుంచి ఏమని చెప్పొచ్చమ్మా మనకి లో పాస్ అయినా హై పాస్ అయినా కట్ ఆఫ్ ఫ్రీక్వెన్సీ ఫార్ములా విల్ బి సేమ్ లో పాస్లో వచ్చేసరికేనేమో లోయర్ కట్ ఆఫ్ ఫ్రీక్వెన్సీ జీరో ఎఫ్ వన్ ఎఫ్ టూ వాల్యూస్ 1/2πRC వచ్చింది ఎఫ్ టూ వాల్యూ ఎందుకని అక్కడ అప్పర్ కట్ ఆఫ్ ఫ్రీక్వెన్సీ అంటే ఈ జీరో ఫ్రీక్వెన్సీ నుంచి ఎంత ఫ్రీక్వెన్సీ వరకు పాస్ చేస్తుంది that is a low pass filter above 10 kHz inch. Let us example upper cut off frequency of the low pass filter 10 kHz ankonde 0 inch 10 kHz signals ni without multiplication value is 1 without attenuation adhe 10 kHz kante ekkuva signals ni attenuate 100% adhe high pass RC circuit ku vacharki em aitante a frequency daggara nunchi infinity frequency varaku pass chestha ante f1 equal support 10 kHz ankunnam ankonde ఈ 10 కిలోహెర్ట్జ్ ఫ్రీక్వెన్సీ నుంచి ఇన్ఫినిటీ వరకు వితౌట్ మల్టిప్లికేషన్ మల్టిప్లికేషన్ విత్ 1 వితౌట్ అటెన్యుయేషన్ లైక్ వైజ్ విల్ బి హై పాస్ ఫిల్టర్ ఆపరేషన్ యూ ఎక్స్ప్లెయిన్ ఫర్ దిస్ వన్ లోయర్ కట్ ఆఫ్ ఫ్రీక్వెన్సీ వాల్యూ F1 ఇస్ రిక్వైర్డ్ ఇన్ ది హై పాస్ ఆర్సీ సర్క్యూట్ సో రెండింటికి ఫార్ములా సేమే F1 ఈక్వల్ టు 1/2πRC హై పాస్లో వస్తుంది లో పాస్లో F2 ఈక్వల్ టు 1/2πRC వస్తుంది ఈ డెరివేషన్ కూడా మనం ఎక్కడ కాదు సైన్సాయిడల్ ఇన్పుట్ డిప్లై చేసినప్పుడు గెయిన్ వాల్యూ 1/√2కి ఈక్వల్ చేసినప్పుడు ఫ్రీక్వెన్సీ ఎఫ్ ఈక్వల్ టు ఎదురు F1 ఆర్ F2 దాని నుంచి కనుక్కుందాం ఇది సైన్సాయిడల్ ఇన్పుట్కి ఇది లో పాస్ ఆర్ హై పాస్ ఎలా చేయాలి అండ్ నెక్స్ట్ వన్ సో పర్సంటేజ్ ఆఫ్ టిల్ట్ అంటే జనరల్గా 10% లోపల ఉంటే ఈ టిల్ట్ ఫార్ములా రాస్తాం ఫ్రాక్షనల్ టిల్ట్ ఫార్ములా పల్స్ విడ్త్ బై ఆర్సీ అని రాస్తాం అదే 10% కంటే ఎక్కువ ఉంటే మాత్రం అవుట్పుట్ వోల్టేజ్ ఫార్ములా V0 ఈక్వల్ టు V ఫైనల్ మైనస్ V ఇనిషియల్ డి పవర్ టి బై ఆర్సీ ఫార్ములా మాత్రం అప్లై చేస్తాం అండ్ నెక్స్ట్ వన్ స్టెప్ ఇన్పుట్ సో స్టెప్ ఇన్పుట్ని మనం హై పాస్ ఆర్ సర్క్యూట్కి అప్లై చేసినప్పుడు అవుట్పుట్ ఎలా వస్తుంది సో ఫర్ దిస్ వన్ ఐ విల్ టేకింగ్ దిస్ ద బ్రీఫ్లీ ఎక్స్ప్లెయిన్ సో హియర్ విల్ బి కెపాసిటీ సిరీస్ కనెక్టెడ్ రెసిస్టర్ షంట్ కనెక్షన్ సో ఇనిషియల్లీ స్టెప్ వోల్టేజ్ మీన్స్ ఎట్ టీ ఈక్వల్ టు 0 షడన్లీ చేంజెస్ ఇన్ అక్కర్ కేర్ఫుల్లీ అబ్జర్వ్ దిస్ డయాగ్రామ్ స్టెప్ డయాగ్రామ్ ఎట్ టీ ఈక్వల్ టు 0 ముందు ఏమో 0 మైనస్ అంటే వాల్యూ 0 0 ప్లస్ వచ్చేసరికి వాల్యూ ఎంత ఉంది వీ వోల్ట్స్ ఉంది అంటే పాజిటివ్ వాల్యూస్ ఆఫ్ టైంకి కాన్స్టెంట్ వోల్టేజ్ వీ వోల్ట్స్ ఉంది షడన్ చేంజెస్ ఇన్ అక్కర్ ఎట్ స్మాల్ టీ ఈక్వల్ టు 0
ఇక్కడ సడన్ చేంజెస్ కెపాసిటీ అనేది తీసుకోదు. కెపాసిటీ కెనాట్ బి టేకెన్ సడన్ వోల్టేజ్, అంటే ఫాస్ట్గా ఛార్జ్ అవ్వడం కానీ ఫాస్ట్గా డిశ్చార్జ్ అవ్వడం కానీ ఉండదు. కాబట్టి ఎంటైర్ స్టెప్ వోల్టేజ్ వి వోల్ట్స్ ఏమవుతుందండి, ఇన్పుట్ అప్లై చేసిన మనం స్టెప్ వోల్టేజ్ వి వోల్ట్స్ ఫర్ టీ ఈక్వల్ టు జీరో ప్లస్ అయినప్పుడు ఇన్పుట్ మొత్తం కూడా కెపాసిటీ ఏమి తీసుకోకుండా అవుట్పుట్కి వెళ్ళిపోద్ది, అంటే రెజిస్టర్కి వచ్చింది. కాబట్టి వి నాట్ ఈక్వల్ టు విఐ అయింది ఎప్పుడు మనకి ఎట్ టీ ఈక్వల్ టు జీరో ప్లస్ అయినప్పుడు. ఎట్ టీ ఈక్వల్ టు స్మాల్ టీ ఈక్వల్ జీరో ప్లస్ అంటే సమ్ పాజిటివ్ వాల్యూ ఆఫ్ టైంకి ఇన్పుట్ వి వోల్ట్స్ అప్లై చేసాం. అప్లై చేసినప్పుడు కెపాసిటీ సడన్ చేంజెస్ తీసుకోదు కాబట్టి వోల్టేజ్ ఏమి, మొత్తం వోల్టేజ్ అప్పియర్స్ అక్రాస్ రెసిస్టర్. కాబట్టి వి నాట్ ఈక్వల్ టు విఐ. అండ్ నెక్స్ట్ వన్ సమ్ పాజిటివ్ వాల్యూ ఆఫ్ టైం, లేదా ఎగ్జాంపుల్ టీ ఈక్వల్ 1 మిల్లీ సెకండ్ అని తీసినాం అనుకోండి, అప్పుడు ఏమైతే కెపాసిటర్ బి స్లోలీ ఎక్స్పోనెన్షియల్లీ ఛార్జింగ్. ఎప్పుడైతే ఈ కెపాసిటర్ ఎక్స్పోనెన్షియల్గా ఛార్జ్ అవుతుందో మనకి వోల్టేజ్ డ్రాప్ అక్రాస్ ద రెసిస్టర్ ఏమైందంటే ఎక్స్పోనెన్షియల్గా డిక్రీజ్ అవుతుంది. కెపాసిటర్ ఎక్స్పోనెన్షియల్గా ఛార్జ్ అయితే వోల్టేజ్ డ్రాప్ అక్రాస్ ద రెసిస్టర్ ఎక్స్పోనెన్షియల్ డిశ్చార్జింగ్, ఎందుకని ఈ రెండు టోటల్ వోల్టేజ్ ఈక్వల్ టు ఇన్పుట్ వోల్టేజ్కి ఈక్వల్ అవ్వాలి. సీ దిస్ డయాగ్రామ్, అవుట్పుట్ వేఫామ్ చూడండి ఎక్స్పోనెన్షియల్లీ డికేయింగ్ వన్ అక్రాస్ ద రెసిస్టర్, కెపాసిటర్ ఏమో ఎక్స్పోనెన్షియల్గా ఛార్జ్ అయ్యింది. సో అవుట్పుట్ వేఫామ్ అక్రాస్ ద రెసిస్టర్ ఎక్స్పోనెన్షియల్లీ డికేయింగ్ వన్. మరి ఇక్కడ ఒక డౌట్ రావచ్చు, ఇన్పుట్ వేఫామ్ ఈజ్ ఓన్లీ వన్ స్టెప్ వేఫామ్, మరి అవుట్పుట్ మూడు వేఫామ్స్ ఎందుకు వచ్చినాయి? సో జనరల్లీ అవుట్పుట్ వేఫామ్ షేప్ విల్ బి డిపెండ్స్ ఆన్ టైం కాన్స్టెంట్. మరి టైం కాన్స్టెంట్ అంటే ఏంటి? సో సర్క్యూట్ ఎలిమెంట్స్, సర్క్యూట్ ఎలిమెంట్స్ ఏమేంటి? రెసిస్టెంట్, కెపాసిటర్, దీస్ టూ ప్రోడక్ట్ ఈజ్ నథింగ్ బట్ టైం కాన్స్టెంట్. ఈ టైం కాన్స్టెంట్ వాల్యూ స్మాల్ వాల్యూ వెరీ స్మాల్ లేదా లార్జ్ వాల్యూ అనే దాన్ని బట్టి అవుట్పుట్ వేవ్ ఫామ్ షేప్ విల్ బి డిపెండ్స్. అండ్ నౌ ఫర్ దిస్ డయాగ్రామ్ వన్ సెకండ్ ఐ విల్ ఎక్స్ప్లెయిన్. సపోజ్ ఆర్సీ ఈజ్ వెరీ లార్జ్ కండిషన్, ఆర్సీ ఈజ్ వెరీ లార్జ్ కండిషన్ అంటే ఏంటి? కెపాసిటీ అనేది చాలా పెద్ద వాల్యూ, టైం కాన్స్టెంట్ వెరీ లార్జ్ వాల్యూ, కెపాసిటీ లార్జ్ వాల్యూ అంటే కెపాసిటీ స్లోగా ఛార్జ్ అవుతుంది. కెపాసిటీ స్లోగా ఛార్జ్ అవుతుంది కాబట్టి అవుట్పుట్ వోల్టేజ్ వేవ్ ఫామ్ కూడా స్లోగా డిశ్చార్జ్ అవుతుంది. సిమిలర్లీ ఆర్సీ ఈక్వల్ టు స్మాల్, ఆర్సీ ఈక్వల్ టు వెరీ స్మాల్ అంటే కెపాసిటీ వాల్యూ, టైం కాన్స్టెంట్ ఇస్ వెరీ స్మాల్ అంటే కెపాసిటీ ఇస్ వెరీ స్మాల్. కెపాసిటీ స్మాల్ అంటే ఏంటి? ఫాస్ట్గా ఛార్జ్ అవుతుంది. కెపాసిటీ ఫాస్ట్గా ఛార్జ్ అవుతుంది కాబట్టి వోల్టేజ్ అక్రాస్ ద రెసిస్టర్ ఫాస్ట్గా మనకి డిశ్చార్జ్ అవుతుంది. దిస్ ద థర్డ్ కర్వ్, దిస్ ద అవుట్పుట్ వేవ్ ఫామ్స్. అండ్ నౌ కమింగ్ టు ది ఈక్వేషన్స్. సో హియర్ వోల్టేజ్ అక్రాస్ ద రెసిస్టర్ అవుట్పుట్ వేవ్ ఫామ్ ఎక్స్పోనెన్షియల్లీ డికేయింగ్ వన్. సో ఈ ఎక్స్పోనెన్షియల్ డికేయింగ్ వన్ దానికి ఈక్వేషన్ మనం కనుక్కోవాలి. సో హౌ టు ఫైండ్ అవుట్ హియర్, అగైన్ ఫార్ములా ఇస్ సేమ్, వి నాట్ ఈక్వల్ టు వి ఫైనల్ మైనస్ ఆఫ్ వి ఫైనల్ మైనస్ వి ఇనిషియల్ టు ఈ పవర్ మైనస్ టీ బై ఆర్సీ. సో ఈ ఈక్వేషన్ ఎక్కడి నుంచి వచ్చిందమ్మా మనకి? స్టెప్ ఇన్పుట్ అప్లయింగ్ టు లో పాస్ ఆర్సీ సర్క్యూట్కి అప్లై చేసినప్పుడు కెపాసిటర్ వోల్టేజ్ వేవ్ ఫామ్ ఆర్ అవుట్పుట్ వేవ్ ఫామ్ అది లో పాస్ ఫిల్టర్ వేవ్ ఫామ్ ఇస్ ఈ ఫామ్లో వచ్చింది. ఇప్పుడు అదే ఫామ్లో ఇక్కడ కూడా ఇచ్చేస్తున్నాం సిమిలర్ ఫామ్లో. నౌ ఇక్కడ ఫైనల్ వాల్యూ అంటే ఏంటి? ఫైనల్గా అవుట్పుట్ వోల్టేజ్ ఎంత వాల్యూ వరకు వెళ్ళగలదు మనకి? జీరో వోల్ట్స్. కాబట్టి వి ఫైనల్ బదులు జీరో సబ్స్టిట్యూట్ చేయండి. టీ ఈక్వల్ టు జీరో దగ్గర అవుట్పుట్ వోల్టేజ్ వాల్యూ ఎంత ఉంది? వి వోల్ట్స్. కాబట్టి వి ఫైనల్ ఏమో జీరో, వి ఫైనల్ హియర్ ఉంది జీరో, వి ఇనిషియల్ ఈక్వల్ టు వి వోల్ట్స్. సో సబ్స్టిట్యూషన్ చేసాం అనుకోండి, మైనస్ అండ్ మైనస్ ప్లస్ అయింది. సో వి ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ. కాబట్టి ఎక్స్పోనెన్షియల్గా డికేయింగ్ దానికి హైపాస్ ఆర్సీ సర్క్యూట్లో ఎక్స్పోనెన్షియల్ డికేయింగ్ వన్, వెన్ ఎవర్ విల్ బి స్టెప్ ఇన్పుట్ అప్లైడ్. ఫార్ములా ఇస్ ఎక్స్పోనెన్షియల్ డికేయింగ్ కర్వ్. సో వాట్ ఎవర్ ద వోల్టేజ్, స్టెప్ వోల్టేజ్ మ్యాగ్నిట్యూడ్ వి వోల్ట్స్ ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ. జనరల్గా మనం ఈ పవర్ మైనస్ ఏఎక్స్ అని రాస్తాం, లేదా ఈ పవర్ మైనస్ ఏటీ అని రాస్తాం. ఆ ఏ అనే బదులు ఇక్కడ 1/RC అని ఉందంత తేడా. ఈ పవర్ మైనస్ ఏటీ అని రాస్తాం ఎక్స్పోనెన్షియల్లీ డికేయింగ్ వన్. సో క్యాపిటల్ వి ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ. సో నెక్స్ట్ వన్ అమౌంట్ ది వాట్ ఇస్ ది వి ఫైనల్ అండ్ వాట్ ఇస్ ది వి ఇనిషియల్. ఆల్రెడీ అటోల్ దట్ టీ ఈక్వల్ టు జీరో దగ్గర ఎంత వాల్యూ ఉంది. సిమిలర్లీ వి ఈక్వల్ టు విఎఫ్ దగ్గర, టీ ఈక్వల్ టు ఇన్ఫినిటీ దగ్గర, సో హౌ మచ్ వాల్యూ, ఫైనల్ వాల్యూ. అండ్ థర్డ్ ఇన్పుట్, సో పల్స్ ఇన్పుట్ అప్లయింగ్ టు హైపాస్ ఆర్సీ సర్క్యూట్ వాట్ ఇస్ ద రెస్పాన్సెస్. సో దిస్ వన్ వన్స్ యూ అండర్స్టూడ్ ది స్టెప్ ఇన్పుట్, దిస్ ఇస్ ఎ వెరీ ఈజీ వన్. వై? దిస్ ఇస్ ద స్టెప్ ఇన్పుట్ యూఆర్ అప్లయింగ్. సో స్టెప్ ఇన్పుట్ వాట్ ఇస్ ద టైం పీరియడ్ ఆఫ్ దిస్ స్టెప్ ఇన్పుట్ వేవ్ ఫామ్? 40 > 0. అంటే దాని అర్థం ఏంటమ్మా? స్మాల్ టీ ఈక్వల్ టు జీరో నుంచి స్మాల్ టీ ఈక్వల్ టు ఇన్ఫినిటీ వరకు కాన్స్టెంట్ వాల్యూ వి వోల్ట్స్. మరి పల్స్ అంటే ఏంటి చూడండి, యూఆర్ అప్లయింగ్ పల్స్ విల్ బి జీరో టు టీబీ ఇంటర్వెల్, అంటే జీరో నుంచి టీబీ సెకండ్స్ వరకు మనం పల్స్ ఇన్పుట్ అప్లై చేస్తుంది. ఈ పల్స్ ఇన్పుట్ మ్యాగ్నిట్యూడ్ కూడా ఎంత ఉంది మనకి? వి వోల్ట్స్. సో వెన్ ఎవర్ స్మాల్ టీ ఈక్వల్ టు టీపీ బిఫోర్, అంటే టీపీ కంటే తక్కువ అన్నప్పుడు, జీరో నుంచి టీపీకి మధ్యలో
this pulse waveform looks like the same as step waveform. And in that manu yada the step waveform ichamo, adhe waveform ikkada kuda manaku voltage v volts e undi to tp kante takku unna time. కాబట్టి స్టెప్ వేఫామ్ కి ఏదైతే అవుట్పుట్ వేఫామ్ మనం ఎక్స్పోనెన్షియల్ డికేయింగ్ కర్వ్ ఈక్వేషన్ రాసామో ఇక్కడ కూడా సేమ్ ఈక్వేషన్. సో దట్ ఈక్వేషన్ ఇస్ వి ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ. ఇది ఎలా వచ్చిందో ఆల్రెడీ ఇందా చెప్పాం మనం, వి ఫైనల్ మైనస్ వి ఇనిషియల్. ఇక్కడ చూడండి, సో వి ఫైనల్ అంటే ఎంత వస్తుంది మనకి? జీరో వోల్ట్స్. వి ఇనిషియల్ అంటే వి వోల్ట్స్. కాబట్టి వి ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ, సేమ్ ఫార్ములా విల్ బి అప్లయింగ్ ఫర్ ది పల్స్ ఇన్పుట్ ఆల్సో ఫ్రమ్ ది జీరో టు టీపీ ఇంటర్వెల్ స్మాల్ T suffix P అంటే ఇచ్చిన పల్స్ విడ్త్ యొక్క డ్యూరేషన్ టైంలో అవుట్పుట్ వేఫామ్ ఐ పాస్ ఆర్సీ సర్క్యూట్ ఇస్ ఎక్స్పోనెన్షియల్ డికేయింగ్ వన్. మరి ఇక్కడ ఎక్స్పోనెన్షియల్ ఎందుకు రాలేదు సార్? యాక్చువల్గా ఎక్స్పోనెన్షియల్ డికేయింగ్ రావాలి కదా, ఇక్కడ లీనియర్గా ఎందుకు ఉంది? వై? బికాస్ హియర్ కండిషన్ యూట్ అబ్జర్వ్ ఇట్ ఆర్సీ ఈస్ ఫార్ గ్రేటర్ దాన్ టీపీ, అంటే కెపాసిటీ ఈస్ వెరీ లార్జ్ వాల్యూ. టైం కాన్స్టెంట్ లార్జ్ వాల్యూ మీన్స్ కెపాసిటీ లార్జ్ వాల్యూ, అంటే స్లోగా ఛార్జ్ అవుతుంది. ఆ ఛార్జ్ అయింది ఎలా ఉంటుందంటే మనకు లుక్స్ లైక్ లీనియర్ వేఫామ్. కెపాసిటర్ స్లోగా లీనియర్గా ఇలా ఛార్జ్ అవుతూ ఉంటుంది. లీనియర్ అంటే ఏంటి? వై ఈక్వల్ ఎంఎక్స్ ఈక్వేషన్. సో కెపాసిటర్ వేఫామ్ ఇలా లీనియర్గా ఛార్జ్ అవుతుంటే అవుట్పుట్ వేఫామ్ మనకు లీనియర్గా డిక్రీజ్ అవుతుంది. ఎందుకని? టోటల్ కెపాసిటర్ వోల్టేజ్ డ్రాప్ ప్లస్ రెసిస్టర్ డ్రాప్ ఈక్వల్ టు ఇన్పుట్ వోల్టేజ్. సో కెపాసిటర్ వోల్టేజ్ డ్రాప్ పెరుగుతూ ఉంటే, వోల్టేజ్ ఛార్జ్ అవుతూ ఉంటే అవుట్పుట్ వోల్టేజ్ అక్రాస్ రెసిస్టర్ విల్ బి డిక్రీజెస్ అట్ ఎనీ టైమ్ ఇన్స్టెంట్. సో డ్రాప్ అక్రాస్ ది కెపాసిటర్ ప్లస్ డ్రాప్ అక్రాస్ రెసిస్టర్ ఈక్వల్ టు ఇన్పుట్ వోల్టేజ్ వి వోల్ట్స్. సో ఇక్కడ టైం కాన్స్టెంట్ ఎక్కువ కాబట్టి కెపాసిటర్ స్లోగా ఛార్జ్ అవుతుంది లీనియర్గా, అవుట్పుట్ కూడా లీనియర్గా డిశ్చార్జ్ అవుతుంది. అండ్ నెక్స్ట్ వన్ ఆర్సీస్ కంపారబుల్ టు టీపీ కండిషన్. దీనికి కూడా చెప్పాను ఆర్సీ ఈక్వల్ టు కంపారబుల్ టు టీపీ అంటే ఆర్ ఈక్వల్ టు 1 కిలో, కెపాసిటీ ఈక్వల్ టు 1 మైక్రోఫారడ్ తీసుకోమని చెప్పాను. ఇప్పుడు 1K అంటే ఎంత? 10³. కెపాసిటర్ 1 మైక్రో అంటే ఎంత? 10⁻⁶. సో 10³ ఇంటూ 10⁻⁶ అంటే ఎంత? 10⁻³ సెకండ్స్. టీపీ ఈక్వల్ టు 1 మిల్లీసెకండ్. సో ఆర్సీ ఈక్వల్ టు 1 మిల్లీసెకండ్ అని తీసుకున్నాం, అంటే రెండు ఈక్వల్ అని తీసుకున్నాం. సో ఆ కండిషన్లో మనకి కెపాసిటర్ ఏమో ఎక్స్పోనెన్షియల్లీ ఛార్జ్ అవుతూ ఉంటుంది, అవుట్పుట్ వోల్టేజ్ అక్రాస్ రెసిస్టర్ ఎక్స్పోనెన్షియల్లీ డికేయింగ్ వన్. అప్ టు 0 to TP వరకు స్టెప్ వేఫామ్కి ఏదైతే అవుట్పుట్ వచ్చిందో అదే రాసాం. నౌ కమింగ్ టు ది టీ ఈక్వల్ టీపీ తర్వాత ఏమైంది? అట్ స్మాల్ టీ ఈక్వల్ టీపీ తర్వాత ఇన్పుట్ వేఫామ్ సడన్లీ ఫాలోయింగ్ బై హౌ మచ్ వోల్టేజ్? వి వోల్ట్స్ నుంచి 0 పడిపోయింది. బట్ హియర్ విల్ బి కెపాసిటర్ వోల్టేజ్ కెనాట్ బి చేంజ్. నేను ఆల్రెడీ చెప్పాను కెపాసిటర్ అనేది సడన్ చేంజ్ అవ్వడం అనేది ఉండదు. వోల్టేజ్ కెనాట్ బి ఛార్జ్డ్ ఆర్ కెనాట్ బి డిశ్చార్జ్ ఇన్స్టంటేనియస్లీ, అంటే సడన్గా వోల్టేజ్ తీసుకోదు. కాబట్టి అప్పుడు ఏమైతే ఇక్కడ మనకి అవుట్పుట్ వోల్టేజ్ చేంజ్ అవ్వాలి. అవుట్పుట్ వోల్టేజ్ అంటే అక్రాస్ రెసిస్టర్. కాబట్టి దిస్ ఇస్ ద అవుట్పుట్ వోల్టేజ్ అక్రాస్ రెసిస్టర్. కాబట్టి ఇన్పుట్ వి వోల్ట్స్ చేంజ్ అయింది కాబట్టి వి నుంచి 0 వచ్చింది కాబట్టి అవుట్పుట్ వోల్టేజ్ అట్ దిస్ పాయింట్ టీ ఈక్వల్ టీపీ దగ్గర విపి ఉంది. సో అక్కడి నుంచి వి వోల్ట్స్ డిక్రీజ్ అయింది. సో దీనికి ఒక ఎగ్జాంపుల్ తీసుకుందాం. లెట్ అస్ ఎగ్జాంపుల్ వి ఈక్వల్ 5 వోల్ట్స్ అనుకోండి, అంటే ఈ పల్స్ యొక్క హైట్ యాంప్లిట్యూడ్ ఈక్వల్ 5 వోల్ట్స్. మనం 0 to TP టైంలో అవుట్పుట్ వోల్టేజ్ వాల్యూ లెట్ అస్ ఎగ్జాంపుల్ 3 వోల్ట్స్ అనుకుందాం. అంటే ఏంటి? కెపాసిటర్లో ఛార్జ్ అయింది 2 వోల్ట్స్ ఉంది, రెసిస్టర్లో అవుట్పుట్ వోల్టేజ్ 3 వోల్ట్స్. ఇక్కడ మనకు 3 వోల్ట్స్ ఉంటే ఇన్పుట్ మనకు 5 వోల్ట్స్ నుంచి 0 పడిపోయింది. కాబట్టి ఈ రెసిస్టర్లో వోల్టేజ్ ఏమైంది? 3 వోల్ట్స్ నుంచి 5 తగ్గాలి. సో 3 - 5 అంటే ఎంత? -2. కాబట్టి ఈ పాయింట్ దగ్గర వోల్టేజ్ ఎంత ఉంటుంది? -2. ఈ -2ని ఏమని రాస్తారంటే ఈ పాయింట్ దగ్గర వోల్టేజ్ పీక్ వోల్టేజ్ విపి ఈక్వల్ టు, ఇది ఎలా వచ్చింది పాయింట్ దగ్గర వోల్టేజ్, V ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీలో స్మాల్ టీ ఈక్వల్ టు ఎంత రాయాలి మనం? టీపీ అని రాయండి. అంటే ఇక్కడ పాయింట్ దగ్గర వోల్టేజ్ అంటే ఈ కర్వ్ ఈక్వేషన్లో ఈ స్మాల్ టీ ప్లేస్లో ఒక టీపీ రాసాం కాబట్టి ఇక్కడ వోల్టేజ్ వాల్యూ వచ్చింది. సో ఈ వోల్టేజ్ వాల్యూలోంచి వి వోల్ట్స్ తీసేయాలి. కాబట్టి ఇక్కడ ఏమొచ్చింది చూడండి, విపి మైనస్ వి, ఈ వాల్యూ నెగిటివ్ వాల్యూ అయింది. ఇంతకుముందు ఎగ్జాంపుల్ ఏమని చెప్పాను, ఇది 3 వోల్ట్స్ అని చెప్పాను. 3 అంటే మొత్తం -5. ఇప్పుడు 3 - 5 అంటే -2. కాబట్టి ఇది -2 వోల్ట్స్ లెవెల్ అయింది. కాబట్టి దిస్ వాల్యూ ఆల్వేస్ విల్ బి నెగిటివ్ ఇంటూ ఈ పవర్ దిస్ ద. ఇప్పుడు మనకి ఇక్కడ ఏమవుతుంది? కెపాసిటర్ ఏమవుతుంది? ఇక్కడ రెసిస్టర్లో వోల్టేజ్ డిశ్చార్జ్ అయింది. కెపాసిటర్ ఆల్రెడీ ఛార్జ్ ఇంటూ సమ్ వోల్టేజ్ 2 వోల్ట్స్ అనుకున్నాం. మరి కెపాసిటర్ ఏమైతే అప్పుడు టీ ఈక్వల్ టీపీ దగ్గర ఇన్పుట్ వోల్టేజ్ లేదు కానీ కెపాసిటర్ ఆల్రెడీ ఛార్జింగ్ అయింది 2 వోల్ట్స్. ఆ 2 వోల్ట్స్ ఏమైందంటే డిశ్చార్జ్ అయింది. కెపాసిటర్లో ఉన్న వోల్టేజ్ పాజిటివ్, 2 వోల్ట్స్ డిశ్చార్జ్ అవుతుంటే అవుట్పుట్ వోల్టేజ్ -2 దగ్గర ఉంది.
ఈ మైనస్ 2 వోల్ట్స్ ఏమైంది ఛార్జ్ గెయిన్ అయ్యి అప్ టు 0 కి వెళ్ళిపోదు అంటే కెపాసిటర్ ఫైనల్ గా 0 అయిపోదు వన్ సెకండ్ జాగ్రత్త చూడండి మరి దిస్ వెరీ వెరీ ఇంపార్టెంట్ సో 0 టు టిపి ఇంటర్వెల్ లో కెపాసిటర్ స్లోగా ఛార్జ్ అవుతుంది లీనియర్ గా ఇక్కడ ఎందుకని ఆర్సీ ఇస్ లార్జ్ వాల్యూ కాబట్టి కెపాసిటర్ లీనియర్ గా ఛార్జ్ అవుతుంది కాబట్టి అవుట్పుట్ వోల్టేజ్ లీనియర్ గా డిక్రీజ్ అవుతుంది అక్రాస్ రెసిస్టర్ ఈ పాయింట్ దగ్గర వోల్టేజ్ వచ్చింది మనకి ఈ పాయింట్ దగ్గర వోల్టేజ్ ఎంత అనుకున్నాం లెట్ అస్ ఎగ్జాంపుల్ పీక్ వాల్యూ స్టెప్ వోల్టేజ్ 5 వోల్ట్స్ అనుకుంటే ఈ వాల్యూ 3 వోల్ట్స్ అనుకున్నాం పీక్ వాల్యూ ఎట్ టీ ఈక్వల్ టు టిపి దగ్గర కాబట్టి ఈ 3 వోల్ట్స్ నుంచి మనం ఎంత తీసేయాలి స్టెప్ వోల్టేజ్ పీక్ వాల్యూ అంటే 5 వోల్ట్స్ తీసేయాలి 3 మైనస్ 5 అంటే మైనస్ 2 ఈ పాయింట్ మైనస్ 2 వోల్ట్స్ ఇది మైనస్ 2 వచ్చింది కెపాసిటర్ ఆల్రెడీ ఛార్జ్ ఎంత ఉంది 2 వోల్ట్స్ ఉంది ఎందుకంటే ఇక్కడ 3 వోల్ట్స్ రెసిస్టర్ వోల్టేజ్ ఉంది కాబట్టి కెపాసిటర్ వోల్టేజ్ 2 వోల్ట్స్ ఉంటుంది ఈ కెపాసిటర్లో 2 వోల్ట్స్ ఏమైంది అంటే ఇన్పుట్ వోల్టేజ్ వీని 0 పడిపోయింది కాబట్టి 5 నుంచి 0కి ఈ కెపాసిటర్ 2 వోల్ట్స్ యాక్ట్ యాజ్ ఎ సోర్స్ త్రూ రెజిస్టర్ ద్వారా కెపాసిటర్ డిశ్చార్జ్ అవుతుంది అంటే అప్పుడు ఏమైతే ఆ రెజిస్టర్ అనేది ఆ 2 వోల్ట్స్ని తీసుకొని స్లోగా ఛార్జ్ అవుతుంది యాక్చువల్గా రెజిస్టర్ ఛార్జ్ అవ్వడం ఉండదమ్మా కానీ కెపాసిటర్ డిశ్చార్జ్ అవుతుంది కాబట్టి ఈ నెగిటివ్ వోల్టేజ్ మైనస్ 2 వోల్ట్స్ అలా కూడా ఏమైంది 0కి వెళ్ళిపోతుంది సో లైక్ వైజ్ సో ఈ రీజియన్లో 0 టు టిపి రీజియన్లో కెపాసిటర్ ఛార్జ్ అవుద్ది టిపి టు ఇన్ఫినిటీ టైం ఇంటర్వెల్లో కెపాసిటర్ డిశ్చార్జ్ అవుతుంది సో ఇక్కడ ఇంపార్టెంట్ థింగ్ ఏంటంటే మనం ఎనీ ఇన్స్టెంట్ ఆఫ్ టైం చూస్తే పాజిటివ్ ఏరియా ఈక్వల్ టు నెగిటివ్ ఏరియా అవుతుంది సో ఈ అవుట్పుట్ వేఫామ్ యొక్క పాజిటివ్ ఏరియా అంటే 0 టు టిపి వరకు ఏదైతే ఏరియా ఉందో ఆ ఏరియా ఈక్వల్ టు స్మాల్ టిపి నుంచి అప్ టు ఇన్ఫినిటీ వరకు ఈ అవుట్పుట్ కర్వ్ కింద ఉన్న ఏరియా రెండు ఈక్వల్ అయిపోతుంది ఎందుకు సార్ ఈక్వల్ అంటే ఇక్కడ మనకు హైట్ ఎక్కువ కనబడుతుంది సో కానీ విడ్త్ తక్కువ ఇక్కడ వచ్చేసరికి ఏంది టిపి నుంచి అప్ టు ఇన్ఫినిటీ లిమిట్స్ కాబట్టి ఇక్కడ మనకు హైట్ తక్కువ ఉన్నా కానీ లెంత్ అనేది ఎక్కువ ఉంటుంది ఇన్ఫినిటీ వరకు సో కాబట్టి టోటల్ ఏరియా అవి ఈక్వల్ ఎందుకంటే కెపాసిటర్ వోల్టేజ్ ఫైనల్గా ఎంత అవ్వాలి 0 అవ్వాలి ఇనీషియల్గా కెపాసిటర్లో 0 ఉంది రెస్ట్లో వోల్టేజ్ వి వోల్ట్స్ తర్వాత కెపాసిటర్ 2 వోల్ట్స్ ఛార్జ్ అయింది ఇది 3 వోల్ట్స్ ఆ కెపాసిటర్ ఉన్న వోల్టేజ్ మళ్ళీ డిశ్చార్జ్ అవ్వాలి ఎందుకని త్రూ క్లోజ్డ్ సర్క్యూట్ అయింది ఇన్పుట్ వోల్టేజ్ లేకపోయినా రెజిస్టర్ ఇస్ విల్ బి దేర్ త్రూ రెజిస్టర్ ద్వారా కెపాసిటర్ డిశ్చార్జ్ అవుతుంది హియర్ దిస్ ఇస్ ఆల్సో వెరీ వెరీ ఇంపార్టెంట్ వన్ ఆర్సీ ఇస్ ఫార్ లెస్ దాన్ టీపీ కండిషన్ అంటే టైం కాన్స్టెంట్ చాలా తక్కువ అంటే కెపాసిటీ వాల్యూ చాలా తక్కువ వాల్యూ కాబట్టి కెపాసిటీ అయితే ఫాస్ట్గా ఛార్జ్ అయిపోయింది కెపాసిటీ ఫాస్ట్గా ఛార్జ్ అయింది కాబట్టి వోల్టేజ్ అక్రాస్ రెజిస్టర్ ఇస్ డిక్రీజ్ వెరీ ఫాస్ట్లీ బోత్ ఆర్ ఇన్వర్స్ ప్రపోర్షనల్ కెపాసిటీ ఫాస్ట్గా ఛార్జ్ అయితే అవుట్పుట్ వోల్టేజ్ అక్రాస్ రెజిస్టర్ బి ఫాస్ట్లీ డిశ్చార్జింగ్ ఇన్ హై పాస్ కాబట్టి ఫాస్ట్గా డిశ్చార్జ్ అయిపోయింది సిమిలర్లీ టీ ఈక్వల్ టు టిపి దగ్గర ఇన్పుట్ వోల్టేజ్ లేదు సో ఎట్ టీ ఈక్వల్ టు టిపి సో రెసిస్టర్ అనేది మైనస్ వి వోల్ట్స్కి వెళ్ళిపోయింది చూడండి అవుట్పుట్ వోల్టేజ్ 0 అక్కడ నుంచి మైనస్ వికి వెళ్ళిపోయింది మైనస్ వి నుంచి మళ్ళీ 0కి వెళ్ళిపోతుంది ఎందుకంటే కెపాసిటర్ ఆల్రెడీ వి వోల్ట్స్ ఛార్జ్ అయింది ఇక్కడ అవుట్పుట్ వోల్ట్ మైనస్ వికి వెళ్ళింది మైనస్ వి నుంచి 0కి వెళ్ళిపోతుంది దిస్ ద పీకింగ్ సర్క్యూట్ అంటారు దీన్ని సో పల్స్ వేవ్ ఫామ్ ఇస్ కన్వర్టెడ్ టు స్పైక్స్ సో దీని ఎక్స్ప్లెనేషన్ ఇన్ డీటెయిల్ ఆల్రెడీ ఎక్స్ప్లెయిన్ సో యూనిట్ స్టెప్ ఫంక్షన్ కెన్ బి రిటన్ యాజ్ సారీ యూనిట్ పల్స్ ఫంక్షన్ కెన్ బి రిటన్ యాజ్ ఇన్ టర్మ్స్ ఆఫ్ స్టెప్ ఫంక్షన్స్ ఇది పల్స్ ఫంక్షన్ ఈ పల్స్ ఫంక్షన్ని స్టెప్ ఫంక్షన్స్లో ఎలా రాయొచ్చు ఆల్రెడీ ఎక్స్ప్లెయిన్ దిస్ ద స్టెప్ ఫంక్షన్ వి వోల్ట్స్ ఉంది 0 టు ఇన్ఫినిటీ వరకు దీంట్లో నుంచి మనం టీపీ టు ఇన్ఫినిటీ పార్ట్ని తీసేయాలి కాబట్టి టీపీ నుంచి ప్లస్ ఇన్ఫినిటీ వరకు ఉన్న ఏరియా మొత్తం మనం క్యాన్సిల్ చేయాలంటే ఏం చేయాలి మైనస్ వి ఇక్కడ మైనస్ అని ఉండాలి మైనస్ వి ఇంటూ యూ ఆఫ్ టీ మైనస్ టీపీ ఈ రెండింటిని యాడ్ చేసామనుకోండి సో మనకు ఆన్సర్ వచ్చేది పల్స్ వేఫామ్ వస్తుంది సో ఎట్ ప్రజెంట్ దిస్ నాట్ రిక్వైర్డ్ బట్ హియర్ విల్ బి ఈక్వేషన్స్ వాట్ ఆర్ ది ఈక్వేషన్స్ ఆల్రెడీ ఎక్స్ప్లెయిన్ 0 టు టీపీ వరకు స్టెప్ వేఫామ్కి ఏదైతే వేఫామ్ వచ్చిందో అదే ఫార్ములా సో వి ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ ఇది ఎలా వచ్చింది వి ఫైనల్ మైనస్ వి ఇనిషియల్ ఇంటూ సారీ వి ఫైనల్ మైనస్ ఆఫ్ వి ఫైనల్ మైనస్ వి ఇనిషియల్ ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ ఆ ఫార్ములాలో ఫైనల్ వాల్యూ 0 పెట్టుకొని ఇనిషియల్ వాల్యూ వి వోల్ట్స్ పెట్టుకొని చేయాలి ఇది వచ్చింది ఆ తర్వాత టీ ఈక్వల్ టీపీ దగ్గర ఈ ఫార్ములాలో స్మాల్ టీ బల్ టీపీ పెట్టండి ఆ తర్వాత దీనికి ఏమని రాయాలి విపి మైనస్ వి ఇక్కడ ఈ పాయింట్ దగ్గర పీక్ వాల్యూ ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ యాక్చువల్ ఫార్ములా కానీ టీపీ టైం ఆల్రెడీ అయిపోయింది కాబట్టి ఈ పవర్ మైనస్ ఆఫ్ టీ మైనస్ టీపీ బై ఆర్సీ ది ఆర్ ది 3 కండిషన్స్ టైం కాన్స్టెంట్స్ అప్ టు హియర్ లాస్ట్ క్లాస్ ఆల్రెడీ ఆ ఫినిష్ అండ్ నెక్స్ట్ వన్ ఐ మీన్ టు ది సో ర్యాంప్ ఇన్పుట్ సో నెక్స్ట్ వన్ ఐ మూవింగ్ టు ది ర్యాంప్ ఇన్పుట్ సో హియర్ ర్యాంప్ ఇన్పుట్ వేఫామ్ ఐఎమ్ టేకింగ్ ఓన్లీ
positive values of time I have taken. అంటే దాని అర్థం ఏంటమ్మా పాజిటివ్ వాల్యూస్ ఆఫ్ టైం అంటే ఏంది, టీ గ్రేటర్ దాన్ జీరో కండిషన్ మాత్రమే తీసుకున్నాం లీనియర్ వేవ్ ఫామ్. మరి టీ లెస్ దాన్ జీరోకి నెగిటివ్ వాల్యూస్ ఆఫ్ టైం ఇన్పుట్ వేవ్ ఫామ్ వోల్టేజ్ వాల్యూ జీరో, యూ ఆర్ నాట్ స్పెసిఫైడ్ ఎనీథింగ్ ఫర్ నెగిటివ్ వాల్యూస్, ఓన్లీ పాజిటివ్ వాల్యూస్. కాబట్టి విఐ ఆఫ్ టీ ఈక్వల్ టు ఆల్ఫా టీ ఫర్ బ్రాకెట్లో స్మాల్ టీ గ్రేటర్ దాన్ జీరో. సో ఇప్పుడు మనకు ఆల్ఫా టీకి లాప్లాస్ ట్రాన్స్ఫార్మ్ తెలుసు, మనకు లాప్లాస్ ట్రాన్స్ఫార్మ్ వన్ ఈక్వల్ టు వన్ బై ఎస్, లాప్లాస్ ట్రాన్స్ఫార్మ్ టీకి వన్ బై ఎస్ స్క్వేర్. కాబట్టి విఐ ఆఫ్ ఎస్ ఈక్వల్ టు ఆల్ఫా బై ఎస్ స్క్వేర్. సో నెక్స్ట్ వన్, మనకు వోల్టేజ్ గెయిన్ ఫార్ములా ఏంటి, అవుట్పుట్ వోల్టేజ్ బై ఇన్పుట్ వోల్టేజ్ ఈక్వల్ టు అవుట్పుట్ ఇంపిడెన్స్ బై టోటల్ ఇంపిడెన్స్. ఇక్కడ అవుట్పుట్ ఇంపిడెన్స్ ఏంటి, ఎక్కడ అక్రాస్ యూ టేకెన్ రెసిస్టర్, కాబట్టి ఆర్ బై ఆర్ ప్లస్ వన్ బై సిక్స్ టోటల్ ఇంపిడెన్స్. తర్వాత ఇక్కడ ఏం చేస్తాం, విఐఎఫ్ఎస్ని క్రాస్ మల్టిప్లై చేయండి, విఐఎఫ్ఎస్ ఏంటి అంటే ఆల్ఫా బై ఎస్ స్క్వేర్ వచ్చింది. సో అది సబ్స్టిట్యూట్ చేస్తాం. సబ్స్టిట్యూట్ చేసిన తర్వాత ఇక్కడ ఎల్సిఎం తీయండి. సో ఎల్సిఎం తీస్తే వన్ ప్లస్ ఆర్సిఎస్ వస్తే పైన ఆర్ ఉంటుంది. తర్వాత ఇప్పుడు ఎప్పుడైతే ఆర్సిఎస్ పైన న్యూమినేటర్లో ఆర్సిఎస్, డినామినేటర్ వన్ ప్లస్ ఆర్సిఎస్ వచ్చింది. ఇప్పుడు మనకు కావాల్సింది ఏంటంటే ఎస్ కోఎఫిషియంట్ ఆల్వేస్ వన్ ఉండాలి. కాబట్టి ఏం చేయాలి, ఎస్ ముందు ఎంత ఉంది, ఇక్కడ మనకి ఆర్సి ఉంది, ఈ ఆర్సి కామన్ దీని డినామినేటర్లో, అప్పుడు ఆర్సి ఆర్సి క్యాన్సిల్ అయిపోద్ది. సో తర్వాత ఇక్కడ ఒక ఎస్ ఉంది, ఇక్కడ ఒక ఎస్ స్క్వేర్, కాబట్టి ఒక ఎస్ క్యాన్సిల్ అయిపోద్ది. మిగిలేదండి చూడండి, ఆల్ఫా బై ఒక ఎస్ క్యాన్సిల్ అయింది కాబట్టి ఎస్, ఇక్కడ మనం ఆర్సీ కామన్ తీసాం కాబట్టి ఎస్ మిగిలింది, ప్లస్ వన్ బై ఆర్సి. సో జాగ్రత్త చూడండి అమ్మది. సో ఇక్కడ విఐఎఫ్ఎస్ రాసాం, ఆల్ఫా బై ఎస్ స్క్వేర్ అని రాసాం. తర్వాత ఇక్కడ ఎల్సిఎం తీసాం, ఎల్సిఎం తీసిన తర్వాత ఈ సిఎస్ పైకి వెళ్ళి మల్టిప్లికేషన్ అయింది ఆర్ తోటి. నెక్స్ట్ వన్, ఈ రెండు టర్మ్లో ఆర్సీ కామన్ తీసాం, ఎందుకని ఎస్ కోఎఫిషియంట్ వన్ ఉండేటట్టు చూసుకోవాలి మనం పోల్స్లో లాప్లాస్ ట్రాన్స్ఫార్మ్లో. కాబట్టి ఆర్సీని బయట తీస్తే ఆర్సీ క్యాన్సిల్ అయిపోయింది, ఎస్ ప్లస్ వన్ బై ఆర్సీ వచ్చింది. ఇక్కడ చూడండి మనకి ఎన్ని పోల్స్ ఉన్నాయి, ఇక్కడ మనకి టూ పోల్స్ ఉన్నాయి. అంటే డినామినేటర్లో మనకి ఎస్ యొక్క డిగ్రీ వచ్చేసరికి టూ ఉంది, అంటే టూ పోల్స్ ఉన్నట్టు. పోల్స్ అంటే ఏంటి, దాని అర్థం ఏంటి, ఏదైనా ఒక ట్రాన్స్ఫర్ ఫంక్షన్ కానీ, ఏదైనా వి నాట్ ఆఫ్ ఎస్ ఆర్ హెచ్ ఆఫ్ ఎస్ ఎనీ ఫంక్షన్ డినామినేటర్లో కనుక ఎస్కి ఏ వాల్యూ సబ్స్టిట్యూట్ చేస్తే అది ఆన్సర్ ఇన్ఫినిటీ అయిపోద్ది. సపోజ్ ఎగ్జాంపుల్ ఎస్ ఇక్కడ జీరో పెట్టాం అనుకోండి ఈ ఈక్వేషన్లో, ఇప్పుడు ఏమైతుంది వన్ బై జీరో సమ్ కాన్స్టెంట్ ఆల్ఫా బై జీరో, ఇప్పుడు ఏమైతే ఆల్ఫా బై జీరో అంటే ఇన్ఫినిటీ. సిమిలర్లీ ఎస్ ఈక్వల్ టు మైనస్ వన్ బై ఆర్సీ రాసాం అనుకోండి అమ్మ, ఇక్కడ మైనస్ వన్ బై ఆర్సీ ప్లస్ వన్ బై ఆర్సీ అంటే ఏమవుతుంది జీరో అయిపోతుంది, సమ్ కాన్స్టెంట్ బై జీరో, అప్పుడు ఏమైంది మనకు ఆన్సర్ ఇన్ఫినిటీ అవుతుంది. అంటే పోల్స్ అంటే ఏంటి, డినామినేటర్లో ఉన్న వాటిని పోల్స్ అంటారు. అండ్ నౌ ఇక్కడ ఆల్ఫా ఈజ్ కాన్స్టెంట్, ఇప్పుడు దీనికి ఏమని రాస్తారంటే ఏ బై ఎస్ ప్లస్ బి బై ఎస్ ప్లస్ ఆర్సీ అలా పార్షియల్ ఫ్రాక్షన్ డివైడ్ చేయండి, ఏ బై ఎస్ ప్లస్ బి బై ఎస్ ప్లస్ వన్ బై ఆర్సీ. ఆ తర్వాత ఏబి వాల్యూస్ కనుక్కుంటే మనకి వాల్యూస్ వచ్చింది. సో ఏ ఈక్వల్ టు ఆర్సీ వస్తే బి ఈక్వల్ టు మైనస్ ఆర్సీ వస్తుంది. ఆ ఫార్మ్ ఆర్సీని కామన్ తీసాం, సో ఆల్ఫా ఆర్సీ ఇంటూ వన్ బై ఎస్ మైనస్ వన్ బై ఎస్ ప్లస్ వన్ బై ఆర్సీ వచ్చింది. దిస్ ద వి నాట్ ఆఫ్ ఎస్ అంటే అవుట్పుట్ వోల్టేజ్ ఈక్వేషన్ ఇన్ టర్మ్స్ ఆఫ్ ఎస్ డొమైన్లో వచ్చింది మనకి. కానీ మనకు కావాల్సిందండి అవుట్పుట్ వోల్టేజ్ ఇన్ టర్మ్స్ ఆఫ్ టైమ్ డొమైన్లో కావాలి. సో అప్లైంగ్ ఇన్వర్స్ లాప్లాస్ ట్రాన్స్ఫార్మ్, సో ఆల్ఫా ఆర్సీ కాన్స్టెంట్ అది రాసాం, వన్ లాప్లాస్ ట్రాన్స్ఫార్మ్ వన్ ఈక్వల్ టు వన్ బై ఎస్, కాబట్టి వన్ బై ఎస్కి ఇన్వర్స్ లాప్లాస్ ట్రాన్స్ వన్. తర్వాత వన్ బై ఎస్ ప్లస్ ఏ, ఇది ఎప్పుడు వస్తుంది, వన్ బై ఎస్ ప్లస్ ఏ అనేది ఈ పవర్ మైనస్ ఏటీ ఇంటూ యూ ఆఫ్ టీకి లాప్లాస్ ట్రాన్స్ఫార్మ్, ఈ పవర్ మైనస్ ఏటీ, ఆ ఏ ప్లస్లో ఇక్కడ వన్ బై ఆర్సీ ఉంది కాబట్టి దీనికి ఏమవుతుందంటే ఈ పవర్ మైనస్ ఏటీ ఏ ప్లస్లో వన్ బై ఆర్సీ. ఇప్పుడు దిస్ ఇస్ ద ఈక్వేషన్ ఫర్ ర్యాంప్ ఇన్పుట్ అప్లయింగ్ టు హై పాస్ ఆర్ సర్క్యూట్. యాక్చువల్గా ఇది ఈక్వేషన్ అయిపోయింది, కానీ ఇక్కడ మనకు రెండు కండిషన్స్ ఉన్నాయి. ఏంటి ఆ కండిషన్స్, సపోజ్ ఆర్సీ వాల్యూ లార్జ్ వాల్యూ తీసుకుంటే ఏమైద్ది, సిమిలర్లీ రెసిస్టర్ అండ్ కెపాసిటర్ ప్రోడక్ట్ ఇన్ నథింగ్ బట్ టైం కాన్స్టెంట్, టైం కాన్స్టెంట్ తక్కువ అయితే ఏమైద్ది కంపేరింగ్ టు క్యాపిటల్ టీ. మరి క్యాపిటల్ టీ అంటే ఏంటి, ఇది పీరియాడిక్ వేవ్ ఫామ్ కాదు కదా, మరి క్యాపిటల్ టీ అంటే ఏంటి, ర్యాంప్ వేవ్ ఫామ్ అని మనం ఎంత టైం వరకు యూఆర్ అప్లైడ్, హౌ మచ్ టైమ్ యూఆర్ అప్లైడ్ ర్యాంప్ వేవ్ ఫామ్ ఆర్ లీనియర్ వేవ్ ఫామ్ అప్లైడ్ టు హైపాస్ ఆర్సీ సర్క్యూట్, దట్ ఈస్ ద క్యాపిటల్ టీ. సో ఇప్పుడు మనం ఈ టైం కాన్స్టెంట్ అంటే రెసిస్టర్ అండ్ కెపాసిటర్ ప్రోడక్ట్ని ఈ టైం పీరియడ్తో ఇచ్చిన టైం, ఏదైతే టైం డ్యూరేషన్ క్యాపిటల్ టీతో కంపేర్ చేస్తాం. ఇప్పుడు మనం ఆర్సీ వాల్యూ లార్జ్ వాల్యూ ఒకసారి తీసుకుందాం, ఆర్సీ స్మాల్ వాల్యూ తీసుకుందాం. ఈ రెండు కండిషన్స్కి ఈక్వేషన్ ఎలా చేంజ్ అయ్యింది, ఇది ఫైనల్ ఈక్వేషన్. దీంట్లో మనం కేస్ వన్ ఆర్సీ ఫార్ గ్రేటర్ దాన్ క్యాపిటల్ టీ, ఆర్సీ ఫార్ లెస్ దాన్ క్యాపిటల్ టీ, ఇది ఆర్ సెకండ్ కేస్, అలా రెండు కేసులు తీసుకుందాం. సో ఫస్ట్ కేస్ విల్ బి టేకెన్, సో ఫస్ట్ కేస్ విల్ బి టేకెన్ ఇస్, సో
times t which is very small in comparison with rc ante dan ardham entamma ee t value ane chaala takku undi compared to rc ante rc peddadu rc peddante chudandi ikkada rasar chudandi condition first diagram kinda ikkada a equal to rc for greater than t ante rc value pedda value ainappudu t kante so rc ante peddadainappudu ikkada em ayyadu chuddam ee question lo now this rc is large value अंत एम e पावर माइनस टी बाय लार्ज वैल्यू e पावर माइनस टी बाय लार्ज वैल्यू अंत एम टी बाय लार्ज अंत e पावर माइनस स्मॉल e पावर माइनस स्मॉल अंत एम रही वन बाय e पावर स्मॉल अंत वन बाय स्मॉल वैल्यू वन बाय स्मॉल वैल्यू अंत एम लार्ज वैल्यू काबट्टी आरसी लार्ज वैल्यू विथ टी अन्नप्पुडु मन e पावर माइनस एक्स एक्सपेंशन रायाली जैसे हियर आरसी फॉर ग्रेटर दैन कैपिटल टी आर स्मॉल टी अब मन ई पावर माइनस एक्स एक्सपेंशन राय सो मन ई पावर माइनस एक्सपेंशन लाग रास्ते अल्फा आरसी इंटू वन माइनस ई पावर माइनस टी बाय आरसी इला एक्सपेंड रासम वन माइनस एक्स प्लस एक्स स्क्वायर बाय टू फैक्टोरियल प्लस एक्स क्यूब बाय थ्री फैक्टोरियल सो अला रास्कुंटा इक एक्स बदल टी बाय आरसी रासम माइनस टी बाय आरसी अंड नेक्स्ट वन Now, up to second harmonic will be considered. Yendu sir, second harmonic, third harmonic, fourth harmonic, yendu consider chale. Harmonic ante ikkada degree three or four likewise. Yendu consider chale ante ikkada RC value large value. Let the example T by RC equal to 0.01 ankonde. T by RC value is 0.01 ante 10 power minus 2. Ippudu T by RC 10 power minus 2 aithe T by RC whole square anta idi. అంటే 10 పవర్ మైనస్ 2 హోల్ స్క్వేర్ అంటే 10 పవర్ మైనస్ 4 10 పవర్ మైనస్ 4 అంటే ఎంతమ్మ వాల్యూ 0.0001 అంటే దాని అర్థం ఏంటి టీ బై ఆర్సీ కనుక లెస్ దాన్ 1 అయితే స్మాల్ వాల్యూ అయితే టీ బై ఆర్ స్క్వేర్ వాల్యూ ఇంకా తగ్గిద్ది టీ బై ఆర్సీ హోల్ క్యూ వాల్యూ ఇంకా తగ్గిద్ది సో లైక్ వైజ్ దోస్ వాల్యూస్ విల్ బి నెగ్లిజిబుల్ సో అప్ టు సెకండ్ హార్మోనిక్స్ విల్ బి కన్సిడర్డ్ అంటే ఈ టీ స్క్వేర్ టర్మ్ వరకు కన్సిడర్ చేశారు यह कन्सीडर्ट चूँ लोपल ब्राकेट्स पेरांसिस रूप कैंसल चूँ वन वन कैंसल माइनस वन माइनस प्लस टी बाय आरसी तरह यह टर्म को चूँ माइनस टी स्क्वेयर बाय सो टू इकड़ी इक आरसी होल स्क्वेयर इपड़ी टर्म्स आलफा आरसी लपल्लिए मल्टीप्लाईसको अब आरसी आरसी कैंसल सो आलफा टी फर्स्ट टर्म सेकंड टर्म एम चूँ इक टू आरसी होल स्क्वेयर इक आरसी अब आलफा बाय 2rc into t square ఇప్పుడు ఈ రెండిట్లో కామన్ టర్మ్ ఏం చూడండి ఆల్ఫా t is common ఆల్ఫా t కామన్ ఇస్ ఫస్ట్ దాంట్లో అంటే మిగిలింది 1 minus t by 2rc సో దిస్ ఇస్ ది ఈక్వేషన్ ఫర్ విచ్ కండిషన్ rc ఫర్ గ్రేటర్ దన్ t కండిషన్ rc ఫర్ గ్రేటర్ దన్ t కండిషన్ లో డయాగ్రమ్ ఇస్ దిస్ వన్ ఇక్కడ మనకి ఇన్పుట్ అవుట్పుట్ డీవియేషన్ చాలా తక్కువ ఉంది చూడండి ఎందుకని తక్కువ ఉంది ఇక్కడ చూడండి ఆల్ఫా t into 1 minus minus t by rc ఈ వాల్యూ చాలా తక్కువ వాల్యూ ఎందుకని ఆర్సీ లార్జ్ వాల్యూ కాబట్టి అంటే ఏమైతే చూడండి ఆల్మోస్ట్ ఆల్ఫా టీ అవుతుంది ఎందుకని టీ బై ఆర్సీ లార్జ్ వాల్యూ కదా సారీ ఆర్సీ లార్జ్ వాల్యూ టీ బై ఆర్సీ అంటే స్మాల్ వాల్యూ అయిపోతుంది ఇది స్మాల్ వాల్యూ అంటే ఆల్మోస్ట్ ఈక్వల్ టు ఆల్ఫా టీ అంటే ర్యాంప్ వేవ్ ఫామ్ లానే ఉంటుంది ఇన్పుట్ ఎలా అయితే ఉందో అవుట్పుట్ కూడా సేమ్ వేవ్ ఫామ్ దిస్ ద డీవియేషన్ ఫ్రమ్ లీనియారిటీ అంటే ఇన్పుట్ అవుట్పుట్ ఎంత డీవియేషన్ వచ్చింది చాలా తక్కువ డీవియేషన్ వచ్చింది ఇది ఏ కండిషన్లో ఆర్సీ ఫార్ గ్రేటర్ దాన్ టీ కండిషన్ సో నెక్స్ట్ వన్ Come to the second case. What is the second case? RC far less than T. RC far less than T and RC chal chinna value. So RC small value aithe em ichchundi ikkada. So alpha RC into 1 minus e power minus T by RC. RC small annante e power minus large. E power minus large ante em raichama 1 by e power large. Ante 1 by large value. 1 by large value ante almost equal to entamma 0. 1 by large value almost equal to 0 కాబట్టి ఈ సెకండ్ టర్మ్ ని తీసేసాం ఈ సెకండ్ టర్మ్ ఆల్మోస్ట్ ఈక్వల్ టు 0 అయిపోయింది ఇంకా మిగిలింది ఏంటి చెప్పండి ఆల్ఫా rc ఇంటూ 1 కాబట్టి ఇప్పుడు సెకండ్ దానికి ఏమొస్తుంది చూడండి rc ఫర్ లెస్ దన్ t కండిషన్ లో ఆల్ఫా rc వచ్చింది ఇక్కడ మనకు డీవియేషన్ చాలా ఎక్కువ ఉంది ఇన్పుట్ కి అవుట్పుట్ ఫ్రమ్ డీవియేషన్ ఇస్ వెరీ హై అండ్ నెక్స్ట్ వన్ మనం ఎప్పుడైతే ర్యాంప్ సిగ్నల్ ని లీనియర్ సర్క్యూట్ ని పాస్ చేశాం అనుకోండి అవుట్పుట్ వేవ్ ఫామ్ departs from the input ante input output waveform rendu differ ga untundi ee difference ni or ledha deviation ni manam measure cheyadaniki transmission error calculate chestam
ట్రాన్స్మిషన్ ఎర్రర్ అంటే ఏంటి? ఇన్పుట్ మైనస్ అవుట్పుట్ బై ఇన్పుట్. కాబట్టి ఇక్కడ ఏం రాశారు చూడండి, విఐ మైనస్ వినాట్ బై విఐ. సో ఇక్కడ విఐ వినాట్, మరి వినాట్ ఏది తీసుకోవాలి ఒకసారి చూడండి, ఆల్ఫా టీ ఇంటూ వన్ మైనస్ టీ బై ఆర్సీ. ఇది ఏ కండిషన్లో వచ్చింది? సో ఆర్సీ ఈజ్ ఫార్ గ్రేటర్ దాన్ టీ కండిషన్లో, అంటే డీవియేషన్ చాలా తక్కువ ఉంది. ఇది క్యాలిక్యులేట్ చేసాం, దీనికి కాదమ్మ. సో ఫస్ట్ డయాగ్రామ్ ఆర్సీ ఫార్ గ్రేటర్ దాన్ టీ కండిషన్లో అవుట్పుట్ వోల్టేజ్ ఈక్వేషన్ ఈక్వేషన్ తీసుకున్నాం, విఐ కూడా ఆల్ఫా టీ బోత్ కేసెస్, బట్ అవుట్పుట్ వేఫామ్ వి చేంజ్. ఇక్కడేమో ఆల్ఫా టీ ఇంటూ వన్ మైనస్ టీ బై ఆర్సీ ఉంది ఆర్సీ ఫార్ గ్రేటర్ దాన్ టీకి, ఆర్సీ ఫార్ లెస్ దాన్ టీకి ఏమో ఓన్లీ అవుట్పుట్ వేఫామ్ ఈక్వేషన్ ఆల్ఫా ఆర్సీ. సో ఈ కండిషన్ తీసుకోవాలి, ఆర్సీ ఫార్ గ్రేటర్ దాన్ టీ తీసుకోవాలి. ఆ కండిషన్లో సబ్స్టిట్యూట్ చేసాను చూడండి, ఆల్ఫా టీ క్యాన్సిల్ అయిపోయింది, మైనస్ అండ్ మైనస్ ప్లస్ అయిపోయింది. చూడండి ఆన్సర్ ఏమొచ్చింది చూడండి. సో దిస్ విల్ బి గెటన్స్ టు టీ బై, కింద ఆల్ఫా టీ కూడా ఉందమ్మా, ఈ ఆల్ఫా టీ క్యాన్సిల్ అయింది, మైనస్ మైనస్ ప్లస్ అయింది, టీ బై స్మాల్ టీ బై టూ ఆర్సీ, అట్ స్మాల్ టీ ఈక్వల్ క్యాపిటల్ టీ కాబట్టి టీ బై టూ ఆర్సీ అయింది. ఆ తర్వాత దీని నుంచి ఇది ఎలా వచ్చింది అంటే, మనకి ఇక్కడ ఒక ఫార్ములా చూడండి, ఇక్కడ ఏముంది చూడండి, వన్ బై టూ ఆర్సీ. ఈ పైన ఇటు తీసుకెళ్ళండి, ఎఫ్ వన్ ఈక్వల్ టు వన్ బై టూ పై ఆర్సీ, మనకు లోయర్ త్రీ డిబి ఫ్రీక్వెన్సీ ఆర్ లోయర్ కట్ ఆఫ్ ఫ్రీక్వెన్సీ. సో దాని నుంచి ఈ పైన క్రాస్ మల్టిప్లై చేస్తే ఏమైతే అప్పుడు పై ఎఫ్ వన్ ఈక్వల్ టు వన్ బై టూ ఆర్సీ. ఇక్కడ వన్ బై టూ ఆర్సీ కదా మనకు ఉంది, ఈ వన్ బై టూ ఆర్సీ ప్లస్ మనం ఎంత రాయాలి, పై ఎఫ్ వన్ రాయాలి. సో దిస్ ద ట్రాన్స్మిషన్ ఎర్రర్ ఫర్ ర్యాంప్ ఇన్పుట్ అప్లయింగ్ టు ది హైపాస్ ఆర్సీ సర్క్యూట్, అండ్ నెక్స్ట్ ఇన్పుట్ యూఆర్ అప్లయింగ్ ఇస్ ఎక్స్పోనెన్షియల్ ఇన్పుట్. సో ఎక్స్పోనెన్షియల్ ఇన్పుట్ యూఆర్ అప్లయింగ్ ఫర్ పుట్ సర్క్యూట్ హైపాస్ ఆర్సీ సర్క్యూట్. మరి ఎక్స్పోనెన్షియల్ వేవ్ ఫామ్ యొక్క ఈక్వేషన్ ఏంటి, ఎలా ఉండాలి? సో మనకు ఆల్రెడీ తెలుసు, వి ఆఫ్ టీ ఈక్వల్ టు క్యాపిటల్ వి ఇంటూ వన్ మైనస్ ఈ పవర్ వన్ మైనస్ ఈ పవర్ టీ బై టౌ. ఇది ఎలా వచ్చింది సార్ ఈక్వేషన్ మనకి? మనం లోపాస్ ఆర్సీ సర్క్యూట్లో స్టెప్ ఇన్పుట్ అప్లై చేసినప్పుడు అవుట్పుట్ వేవ్ ఫామ్ ఈస్ ఎక్స్పోనెన్షియల్లీ ఇంక్రీజింగ్ వన్, దట్ ఫార్ములా ఈస్ వి ఫైనల్ మైనస్ ఆఫ్ వి ఫైనల్ మైనస్ వి ఇనిషియల్ ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ. దాంట్లో మనం వి ఇనిషియల్ ఈక్వల్ టు జీరో సబ్స్టిట్యూట్ చేసాం, క్యాపిటల్ విఎఫ్ ఈక్వల్ టు క్యాపిటల్ వి అని రాసాం. రాస్తే మనకు ఆన్సర్ ఎంత వచ్చింది, వి ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సీ అని వచ్చింది. మరి ఇక్కడ ఆర్సీ అని రాకుండా టౌ అని ఎందుకు రాసాం సార్ అంటే, ఈ ఎక్స్పోనెన్షియల్ వేవ్ ఫామ్ జనరేటింగ్ బై సమ్ అదర్ సర్క్యూట్, ఈ ఎక్స్పోనెన్షియల్ వేవ్ ఫామ్ జనరేట్ చేసే సర్క్యూట్ యొక్క టైం కాన్స్టెంట్ టౌ. ఇప్పుడు ఈ ఎక్స్పోనెన్షియల్ వేవ్ ఫామ్ ఇన్పుట్ని మనం హైపాస్ ఆర్సీ సర్క్యూట్కి అప్లై చేస్తున్నాం. జాగ్రత్తగా, హియర్ ఇన్పుట్ ఈజ్ ఎక్స్పోనెన్షియల్ వేవ్ ఫామ్. చాలామంది ఇక్కడ ఆర్సీ అని రాస్తారు, ఇన్పుట్ వేవ్ ఫామ్ జనరేటింగ్ బై సమ్ అదర్ సర్క్యూట్, దట్ సర్క్యూట్ టైం కాన్స్టెంట్ ఈక్వల్ టు టౌ. సో ఫార్ములా ఈజ్ విఐ ఆఫ్ టీ ఈక్వల్ టు క్యాపిటల్ వి ఇంటూ వన్ మైనస్ ఈ పవర్ మైనస్ టీ బై టౌ. అండ్ నెక్స్ట్ వన్, మనకు కావాల్సింది ఏంటి చూడండి, అవుట్పుట్ వోల్టేజ్ అక్రాస్ ది ఏ కాంపోనెంట్, ఎక్కడ కావాలి మనకి? సో దిస్ ఇస్ సర్క్యూట్. సో ఇక్కడ మనకు అవుట్పుట్ వోల్టేజ్ కావాలి. సో కాబట్టి ఇక్కడ మనకి ఇన్పుట్ వోల్టేజ్ ఎక్స్పోనెన్షియల్ వేవ్ ఫామ్. ఎక్స్పోనెన్షియల్ వేవ్ ఫామ్ అంటే ఏం రాసాం మనం ఇక్కడ, క్యాపిటల్ వి ఇంటూ వన్ మైనస్ ఈ పవర్ మైనస్ టీ బై టౌ అని రాసాం, అంటే ఈ ఇన్పుట్ తెలుసు. తర్వాత లోపాస్ ఆర్సీ సర్క్యూట్లో ఈ కెపాసిటర్ వోల్టేజ్ ఆల్రెడీ మనం కనుక్కున్నాం. లోపాస్ ఆర్సీ సర్క్యూట్లో మనం ఎక్స్పోనెన్షియల్ ఇన్పుట్ అప్లై చేసినప్పుడు అవుట్పుట్ వేఫామ్ వోల్టేజ్ ఈక్వేషన్ మనకు వచ్చేసింది, అంటే ఏంటి, ఈ కెపాసిటర్ వోల్టేజ్ వాల్యూ తెలుసు, సిమిలర్లీ ఇన్పుట్ వోల్టేజ్ వాల్యూ తెలుసు. మరి రెసిస్టర్ వోల్టేజ్ డ్రాప్ ఎలా కనుక్కోవాలి మనం? ఇన్పుట్ వోల్టేజ్ మైనస్ డ్రాప్ అక్రాస్ ది కెపాసిటర్. దిస్ జాగ్రత్త వినండి ఒకసారి. సో హియర్ ఇన్పుట్ వోల్టేజ్ విఐ ఆఫ్ టీ ఈక్వల్ టు క్యాపిటల్ వి ఇంటూ వన్ మైనస్ ఈ పవర్ మైనస్ టీ బై టౌ. అది ఇన్పుట్ వేఫామ్, ఎక్స్పోనెన్షియల్ ఇన్పుట్ వేఫామ్. తర్వాత ఇక్కడ వచ్చే కెపాసిటర్ వోల్టేజ్ ఏంటంటే, మనం లోపాస్ ఆర్సీ సర్క్యూట్లో అవుట్పుట్ వోల్టేజ్ వేఫామ్ ఫర్ ఎక్స్పోనెన్షియల్ ఇన్పుట్ మనం ఆల్రెడీ అది డిరైవ్ చేసాం, కెపాసిటర్ వోల్టేజ్ ఎంత అని. కాబట్టి ఇన్పుట్ వోల్టేజ్ మైనస్ డ్రాప్ అక్రాస్ ది కెపాసిటర్ ఈక్వల్ టు అవుట్పుట్ వోల్టేజ్ ఆర్ డ్రాప్ అక్రాస్ ది రెసిస్టర్. కాబట్టి ఇప్పుడు విఆర్ ఆఫ్ టీ ఏమైతే, ఇన్పుట్ వోల్టేజ్ మైనస్ డ్రాప్ అక్రాస్ ది కెపాసిటర్. సీ దిస్ వన్, సీ కేర్ఫుల్ హియర్. సో అవుట్పుట్ వోల్టేజ్ ఆర్ విఆర్ ఆఫ్ టీ అంటే డ్రాప్ అక్రాస్ ది రెసిస్టర్ అవుట్పుట్ వోల్టేజ్ ఈక్వల్ టు ఇన్పుట్ వోల్టేజ్ మైనస్ కెపాసిటర్ వోల్టేజ్. మరి ఇన్పుట్ వోల్టేజ్ వాల్యూ ఎంత ఉంది చూడండి, ఇక్కడ మనకి ఇచ్చారు క్యాపిటల్ వి ఇంటూ వన్ మైనస్ ఈ పవర్ మైనస్ టీ బై టౌ ఇన్పుట్ వోల్టేజ్.
మరి అవుట్పుట్ కెపాసిటర్ వోల్టేజ్ వాల్యూ ఎంత వస్తామో మనకి ఇది లో పాస్ ఆర్సీ సర్క్యూట్ నుంచి రావాలి. లో పాస్ ఆర్సీ సర్క్యూట్లో ఈక్వేషన్ చూడండి ఇక్కడ ఐ మెన్షన్ హియర్. సో లో పాస్ ఆర్సీ సర్క్యూట్లో కెపాసిటర్ వోల్టేజ్ వేఫామ్ ఆర్ అవుట్పుట్ వోల్టేజ్ వేఫామ్ విసిఎఫ్టీ ఆర్ వినాట్ ఆఫ్ టీ ఇది లో పాస్ కమ్మ. సో లో పాస్ ఆర్ సర్క్యూట్లో ఎక్స్పోనెన్షియల్ ఇన్పుట్ అప్లై చేసినప్పుడు వచ్చిన అవుట్పుట్ వేఫామ్ ఈక్వేషన్ వినాట్ ఆఫ్ టీ ఇది కెపాసిటర్ వోల్టేజ్. కాబట్టి ఇప్పుడు అవుట్పుట్ వోల్టేజ్ అక్రాస్ మనకు రెసిస్టర్ కావాలి. కాబట్టి రెసిస్టర్ వోల్టేజ్ ఈక్వల్ టు ఇన్పుట్ వోల్టేజ్ మైనస్ డ్రాప్ అక్రాస్ కెపాసిటర్. ఇన్పుట్ వోల్టేజ్ అంటే చూడండి వి ఇంటూ వన్ మైనస్ ఈ పవర్ మైనస్ టీ బై టౌ ఇది ఇన్పుట్ వోల్టేజ్ వేఫామ్ ఎక్స్పోనెన్షియల్ వేఫామ్ అప్లయింగ్ టు హై పాస్ ఆర్ సర్క్యూట్. తర్వాత విసిఎఫ్టీ అంటే ఏంటి లో పాస్ ఆర్సీ సర్క్యూట్కి ఎక్స్పోనెన్షియల్ ఇన్పుట్ అప్లై చేసినప్పుడు వచ్చిన అవుట్పుట్ వేఫామ్ ఈక్వేషన్. ఇప్పుడు ఈ రెండింటిని మనం సప్రాక్షన్ చేయాలి. సో సప్రాక్షన్ చేసినప్పుడు ఇక్కడ కొన్ని అజంప్షన్స్ తీసుకున్నాము టీ బై టౌ ఈక్వల్ టు ఎక్స్ అని సిమిలర్లీ ఎన్ ఈక్వల్ టు ఆర్సీ బై టౌ అని ఇలా వాల్యూస్ తీసుకుంటాం మనం లోపాస్ ఆర్ సర్క్యూట్లో ఎక్స్పోనెన్షియల్ ఇన్పుట్ అప్లై చేసినప్పుడు అవుట్పుట్ వేఫామ్ ఈక్వేషన్ కనుక్కోవడానికి రాసాం మనం ఆల్రెడీ. కాబట్టి అదే అజంప్షన్స్ ప్రకారం ఇక్కడ సేమ్ రాస్తాం ఈ టీ బై టౌ బదులు కూడా ఎక్స్ అని రాస్తాం. రాసినప్పుడు ఇప్పుడు ఏం చేయాలంటే ఈ పవర్ మైనస్ ఎక్స్ టర్మ్స్ ఎక్కడెక్కడ ఉన్నాయి సిమిలర్లీ ఈ పవర్ మైనస్ ఎక్స్ బై ఎన్ టర్మ్ ఎక్కడ ఉంది రెండు సపరేట్ చేస్తాం. ఈ పవర్ మైనస్ ఎక్స్ టర్మ్ ఒకటి ఈ పవర్ మైనస్ ఎక్స్ బై ఎన్ టర్మ్ ఒకటి సపరేట్ చేస్తాం. సో సపరేట్ చేసిన తర్వాత మళ్ళీ ఇక్కడ ఏం చేస్తుంది అంటే ఈ రెండింటిలో కామన్గా ఏముంది వి వోల్ట్స్ ఉంది కాబట్టి వి కామన్ తీస్తాం. సో రిమైనింగ్ ఈ రెండింటిలో ఈ పవర్ మైనస్ ఎక్స్ కామన్ తీస్తాం. అక్కడ ఏమైనా చూడండి వన్ బై వన్ మైనస్ వన్ మైనస్ వన్. అదేవిధంగా ఇక్కడ ఏమైనా చూడండి ఎన్ బై వన్ మైనస్ ఎన్ ఇంటూ ఈ పవర్ మైనస్ ఎక్స్ బై ఎన్ రాసినా ఇక్కడ వి ఆల్రెడీ టేకెన్ కామన్. తర్వాత ఇక్కడ దీన్ని సింప్లిఫై చేస్తే ఏమొస్తుంది చెప్పండి ఇది క్రాస్ మల్టిప్లై అండి అంటే ఎల్సిఎం దేని మల్టిప్లై చేస్తాం అది మైనస్ వన్ ప్లస్ ఎన్ అయితే అంటే ఎన్ బై వన్ మైనస్ ఎన్ ఇంటూ ఈ పవర్ మైనస్ ఎక్స్. కానీ దీని ముందు నేను మైనస్ ఎన్ రాశాను అనుకోండి అప్పుడు ఏమైంది ఇది కూడా ఎన్ మైనస్ వన్ అయితే ఇక్కడ చూడండి ఏం రాశారు చూడండి ఎన్ బై ఎన్ మైనస్ వన్ అంటే ఏంది ఇక్కడ కూడా మైనస్ ఎన్ కామన్ తీస్తాను మైనస్ ఎన్ కామన్ తీస్తే ఇది ఏమైంది ఎన్ మైనస్ వన్ అయితే ఎన్ బై ఎన్ మైనస్ వన్ ఇక్కడ ప్లస్ సైన్ అయింది కాబట్టి ఈ పవర్ మైనస్ ఎక్స్ బై ఎన్ ఫస్ట్ వచ్చింది చూడండి ఇక్కడ. సో జాబ్ చూడండి ఇక్కడ ఇక్కడ మైనస్ సైన్ కామన్ తీసాం ఎన్ బై ఎన్ మైనస్ వన్ వచ్చింది అదేవిధంగా ఇక్కడ కూడా మైనస్ సైన్ కామన్ తీస్తాం ఈ పవర్ మైనస్ ఎక్స్ వచ్చింది ఇంటూ ఎన్ బై ఎన్ మైనస్ వన్ కామన్ తీసేసాం. సో దిస్ ఈక్వేషన్ వ్యాలిడ్ ఫర్ ఎన్ ఈజ్ నాట్ ఈక్వల్ టు వన్ అంటే ఎక్స్పోనెన్షియల్ ఇన్పుట్ మనం హైపాస్ ఆర్ సర్క్యూట్కి అప్లై చేసినప్పుడు అవుట్పుట్ వోల్టేజ్ ఆర్ వోల్టేజ్ డ్రాప్ అక్రాస్ ద రెసిస్టర్ ఈక్వల్ టు ఈ ఫార్ములా వచ్చింది ఫర్ ఎన్ ఈజ్ నాట్ ఈక్వల్ టు వన్. అండ్ నెక్స్ట్ వన్ మరి ఎన్ ఈక్వల్ టు వన్ అప్పుడు అవుట్పుట్ వోల్టేజ్ ఈక్వేషన్ ఏంటి దట్ ఇస్ విఎక్స్ అంటే ఈ పవర్ మైనస్ ఎక్స్ ఎక్స్ అంటే టీ బై టౌ ఎన్ ఈక్వల్ టు టీ బై ఆర్సీ. అండ్ నెక్స్ట్ వన్ మనకి ఏదైతే వచ్చిందో ఈ ఫార్ములాలో మళ్ళీ కండిషన్స్ ఉంటాయి ఆర్సీ గ్రేటర్ దాన్ లేదా ఎక్స్ బై ఎన్ వాల్యూ లార్జ్ వాల్యూ ఆర్ ఎక్స్ వాల్యూ లార్జ్ వాల్యూ ఆర్ స్మాల్ వాల్యూ. సో లైక్ వైజ్ యూ హర్ టేకెన్ హియర్ కండిషన్స్. సో మనం ఫైనల్గా గీయాల్సిన గ్రాఫ్ ఏంటంటే గ్రాఫ్లు గీయండి ఫర్ డిఫరెంట్ వాల్యూస్ ఆఫ్ ఎన్. సో ఈ ఎన్ వాల్యూస్ ఎన్ ఈజ్ గ్రేటర్ దాన్ వన్ అయినప్పుడు మనకి ఎన్ వాల్యూస్ ఏంటి దిస్ ద ఎక్స్పోనెన్షియల్ ఇన్పుట్ అప్లయింగ్ టు హై పాస్ ఆర్ సర్క్యూట్. సో నెక్స్ట్ వన్ ఐఎమ్ మూవింగ్ టు దిస్ విల్ బి స్మాల్ టాపిక్ జస్ట్ వన్ మినిట్ ఆర్ టూ మినిట్స్ విల్ బి టేకెన్. సో వెన్ ద హియర్ హై పాస్ ఆర్సీ సర్క్యూట్ యాజ్ ఏ డిఫరెన్షియేటర్ మనం ఇందాక లోపా ఇంతకుముందు ఏం చేసాం మన క్లాస్లో లాస్ట్ క్లాస్లో లో పాస్ ఆర్సీ సర్క్యూట్ యాక్ట్ యాజ్ ఇంటిగ్రేటర్ అన్నాం అంటే అవుట్పుట్ వోల్టేజ్ ఇంటిగ్రల్ ఆఫ్ ఇన్పుట్ వోల్టేజ్ అని మనం ప్రూవ్ చేసాం. ఇక్కడ ఏం చేయాలి మనం హై పాస్ సర్క్యూట్ యాజ్ ఏ డిఫరెన్షియేటర్ అంటే అవుట్పుట్ వోల్టేజ్ ప్రపోర్షనల్ టు డెరివేటివ్ ఆఫ్ ది ఇన్పుట్ వోల్టేజ్ అంటే అవుట్పుట్ వోల్టేజ్ ప్రపోర్షనల్ టు డెరివేటివ్ అది ఇన్పుట్ వోల్టేజ్ అది దాని డిఫరెన్షియేటర్ అన్నమాట. మరి ఇలా డిఫరెన్షియేషన్ చేయాలంటే ఆర్సీ గ్రేటర్ దాన్ తీసుకోవాలా ఆర్సీ స్మాల్ తీసుకోవాలా కంపేర్ టు టీ. మనం లో పాస్ ఏం తీసుకున్నాం గుర్తు తెచ్చుకోండి ఒకసారి ఆర్సీ ఈజ్ ఫార్ గ్రేటర్ దాన్ టీ ఆర్సీ వాల్యూ చాలా ఎక్కువ ఉంటే స్క్వేర్ వేఫామ్ కూడా ట్రయాంగులర్ వేఫామ్ కన్వర్ట్ చేస్తుంది అని చెప్పాం. మరి దానికి ఆపోజిట్ ఏమైద్దమ్మా ఇది ఆర్సీ ఈజ్ ఫార్ లెస్ దాన్ టీ. ఇప్పుడు చూడండి అండ్ ద టైమ్ కాన్స్టెంట్ హై పాస్ ఆర్ సర్క్యూట్ ఇస్ వెరీ వెరీ స్మాల్ ది కెపాసిటర్ చార్జెస్ వెరీ క్విక్లీ. సో ఆర్సీ వాల్యూ తక్కువ ఉందంటే ఏంటి కెపాసిటర్ వాల్యూ తక్కువ అంటే ఫాస్ట్గా ఛార్జ్ అయిపోద్ది. ఫాస్ట్గా ఛార్జ్ అయిందంటే దాని అర్థం ఏంటి వాట్ ఎవర్ ఇన్పుట్ ఉంది సేమ్ ఇన్పుట్ అపియర్స్ అక్రాస్ ది కెపాసిటర్.
అప్పుడు వోల్టేజ్ డ్రాప్ అక్రాస్ ద రెసిస్టర్ అయితే ఆల్మోస్ట్ విల్ బి నెగ్లిజిబుల్. కాబట్టి కరెంట్ మొత్తం దేని ద్వారా డిసైడ్ చేయద్ది, కెపాసిటర్ ద్వారా డిసైడ్ అవుతుంది. ఎందుకని కెపాసిటర్ ఫాస్ట్గా ఛార్జ్ అవుతుంది, రెసిస్టర్లో వోల్టేజ్ జీరో అయిపోతుంది. సో అప్పుడు మనకి ఐ ఆఫ్ టీ ఈక్వల్ టు సి ఇంటూ డివిఐ ఆఫ్ టీ బై డిటి ఆర్ విఐ ఆఫ్ టీ ఈక్వల్ టు 1/C ఇంటిగ్రల్ ఆఫ్ ఐ ఆఫ్ టీ. వోల్టేజ్ అక్రాస్ కెపాసిటర్ ఈక్వల్ టు 1/C ఇంటిగ్రల్ ఆఫ్ ఐ ఆఫ్ టీ డిటి. దాన్ని డిఫరెన్షియేషన్ చేసినా కూడా మనకి ఈక్వేషన్ వస్తుంది. సో ఐ ఆఫ్ టీ ఈక్వల్ టు సి ఇంటూ డివిఐ ఆఫ్ టీ బై డిటి. మనకు అవుట్పుట్ వోల్టేజ్ అక్రాస్ ఏ కాంపోనెంట్ కావాలి, రెసిస్టర్. కాబట్టి రెసిస్టర్ అంటే ఏంటి, ఐ ఆఫ్ టీ ఇంటూ ఆర్ వోల్టేజ్ డ్రాప్ అక్రాస్ రెసిస్టర్. సో ఐ ఆఫ్ టీ వాల్యూ వచ్చింది రెసిస్టర్ వాల్యూ రెండింటి మల్టిప్లై చేసింది. సో ఇప్పుడు ఈక్వేషన్ బట్టి ఏం చెప్పొచ్చు మనం, అవుట్పుట్ వోల్టేజ్ ఈజ్ ప్రపోర్షనల్ టు డెరివేటివ్ ఆఫ్ ది ఇన్పుట్ వోల్టేజ్ సమ్ ప్రపోర్షనల్ టు కాన్స్టెంట్ ఆర్సీ. కాబట్టి మనకి డిఫరెన్షియేటర్గా పనిచేయాలి అంటే, ఆర్సీ హై పాస్ సర్క్యూట్ డిఫరెన్షియేటర్గా పనిచేయాలంటే కండిషన్ ఏంటమ్మా, ఆర్సీ ఈజ్ వెరీ వెరీ స్మాల్. దిస్ ఎ వెరీ వెరీ ఇంపార్టెంట్ వన్. అందుకని ఐ పుట్ ఇన్ ద రెడ్ లైన్స్ రెడ్ వర్డ్స్. సో ఆర్సీ ఈజ్ వెరీ వెరీ స్మాల్ ఇన్ ది కేస్ ఆఫ్ డిఫరెన్షియేటర్ ఆర్ హై పాస్ సర్క్యూట్. అదే లో పాస్ సర్క్యూట్ అయితే ఆర్సీ ఈజ్ వెరీ హై. డిఫరెన్స్ జాగ్రత్త చూడండి. లో పాస్కి ఏమో ఆర్సీ వాల్యూ ఎక్కువ ఉంటే ఇంటిగ్రేటర్గా పనిచేస్తే, హై పాస్ సర్క్యూట్ ఏమో ఆర్సీ వాల్యూ ఇస్ వెరీ స్మాల్ దెన్ ది సర్క్యూట్ యాక్ట్ యాజ్ ఎ డిఫరెన్షియేటర్. సో ఆ తర్వాత గుడ్ డిఫరెన్షియేషన్ అంటే ఏంటి. ఇప్పుడు మనం సైన్ థీటా డెరివేటివ్ చేస్తాం అనుకోండి, ఆన్సర్ ఎంత రావాలమ్మా, కాస్ త్రీ రావాలి. సైన్ థీటా డెరివేటివ్ చేస్తే కాస్ థీటా రావాలి. అంటే దాని అర్థం ఏంటి, సైన్కి కాస్కి ఫేజ్ యాంగిల్ డిఫరెన్స్ ఎంత, 90 degrees. అది పర్ఫెక్ట్ డిఫరెన్షియేషన్ అంటే. కానీ మనం ఇప్పుడు ఏం చేస్తున్నాం, మనం హై పాస్ సర్క్యూట్ రెసిస్టర్ కెపాసిటర్ సర్క్యూట్ కూడా కొంత ఇన్పుట్ వేఫామ్ పంపిస్తున్నాం, సైన్స్ వాళ్ళ వేఫామ్ పంపించాం. మరి అవుట్పుట్ ఎగ్జాక్ట్గా కాస్ రావాలి. మరి కాస్ రావాలంటే రెసిస్టర్ కెపాసిటర్ వాల్యూస్ ఎంత పెట్టాలి, వాట్ ఇస్ ద వాల్యూస్ ఆఫ్ రెసిస్టర్ అండ్ కెపాసిటర్, హౌట్ విల్ ఫైండ్ అవుట్. సో ఫర్ దిస్ వన్ సో హియర్ టాన్ థీటా ఈక్వల్ టు 1/ωRC. సార్ ఈ ఫార్ములా ఎక్కడి నుంచి వచ్చింది మనకి, ఒకసారి ఇక్కడ జాగ్రత్త చూడండి. సో సైన్ వేవ్ ఈజ్ అప్లైడ్ టు ఏ హై పాస్ ఆర్ సర్క్యూట్, ది అవుట్పుట్ విల్ బి సైన్ వేవ్ షిఫ్టెడ్ బై లీడింగ్ ఫేజ్ యాంగిల్ థీటా. అంటే సైన్ వేవ్ ఫామ్ని హై పాస్ ఆర్ సర్క్యూట్ అప్లై చేసినప్పుడు వచ్చిన యాంగిల్. ఒకసారి సైన్ వేవ్ అప్లై చేసినప్పుడు చూద్దాం, హై పాస్ ఆర్ సర్క్యూట్కి సైన్ వేవ్ ఫామ్ ఆర్ అప్లైడ్, దెన్ వాట్ ఈస్ ద అవుట్పుట్ వన్ థీటా యాంగిల్. సో ది డయాగ్రామ్ హియర్, సో దిస్ ద డయాగ్రామ్ సైన్స్ అండ్ ఇన్పుట్ అప్లైడ్. సో వాట్ ఇస్ ద గెయిన్ ఫార్ములా, ఇక్కడ ఒకసారి చూడండి, గెయిన్ ఫార్ములా ఎంత వచ్చింది చూడండి, ఏ ఈక్వల్ టు 1/(j)(1/2πfRC). దీని నుంచి థీటా ఎంత వచ్చింది చెప్పండి, థీటా ఈక్వల్ టు -tan inverse of 1/2πfRC. 2πf అంటే ఏంటి, ఒమేగా. ఈ సపోజ్ నేను ఈ టాన్ ఇన్వర్స్ని తీసుకెళ్ళాను అనుకోండి, ఏమైతే టాన్ థీటా ఈక్వల్ టు 1/ωRC. మైనస్ సైన్ అనేది ఓన్లీ ఇండికేషన్ ఆఫ్ లీడింగ్ ఆర్ లాగింగ్ యాంగిల్, అంటే ఇన్పుట్ టు అవుట్పుట్ వోల్టేజ్ యొక్క లీడింగ్ ఆర్ లాగింగ్ యాంగిల్ డిసైడ్ చేయడం కోసం మైనస్ సైన్. బట్ హియర్ ఇంపార్టెంట్ వన్ ఇస్ థీటా ఈస్ ఆర్ టాన్ థీటా ఈక్వల్ టు 1/2πfRC. ఈ 2πf అంటే ఒమేగా. కాబట్టి ఏమైతే టాన్ థీటా ఈక్వల్ టు 1/ωRC. ఇప్పుడు ప్రజెంట్ కమింగ్ ది ప్రజెంట్ వన్, గుడ్ డిఫరెన్షియేటర్ కావాలంటే కండిషన్ ఏంటి. సో కాబట్టి అందించి టెన్త్ టైం వచ్చింది చూడండి, 1/ωRC. సో ఇప్పుడు ωRC వాల్యూ ఎంత అయితే మనకి ఈ థీటా వాల్యూ 90 degrees అయితే, సో మనకి 1090 అంటే ఎంతమ్మా చెప్పండి, 1090 ఈజ్ ఇన్ఫినిటీ. అంటే ఈ యాంగిల్ 90 degrees అయితే ఈ వాల్యూ ఇన్ఫినిటీ అవుతుంది, 1090 ఈక్వల్ టు ఇన్ఫినిటీ. ఇన్ఫినిటీ అవ్వాలంటే ఏమవ్వాలి, ωRC ఈక్వల్ టు 0 అవ్వాలి. సో ఒమేగా అనేది 0 అవ్వదు, ఎందుకని ఇన్పుట్ సైన్సాయిడల్ వేవ్ ఫామ్, సైన్సాయిడల్ వేవ్ ఫామ్ ఫ్రీక్వెన్సీ 0 అంటే అది డీసీ సిగ్నల్ అయిపోద్ది. కాబట్టి ఒమేగా ఇది నాట్ ఈక్వల్ టు 0. మరి మిగిలింది ఏంటి, రెసిస్టర్ అండ్ కెపాసిటర్. సో రెసిస్టర్ అండ్ కెపాసిటర్ ఏదైనా ఒకటి 0 అయింది అనుకోండి, అప్పుడు మిగిలేదు ఏంటి, మనకు ఒకటే కాంపోనెంట్ ఉంటుంది. రెసిస్టర్ 0 అయితే కెపాసిటర్ ఒకటే ఉంటుంది, లేదా కెపాసిటర్ 0 అయితే రెసిస్టర్ ఒకటే ఉంటుంది. ఒక కాంపోనెంట్తో అది లో పాస్ హై పాస్ అని అనలేము. కాబట్టి రెసిస్టర్ కెపాసిటర్ రెండు ఉండాలి ఆర్సీ ప్రోడక్ట్. మరి ఇప్పుడు ఈ ωRC ప్రోడక్ట్ వాల్యూ ఎంత అయితే మనకు బెటరు, 0 అయితే అప్పుడు ఏమైతుంది, 1/0 అంటే ఇన్ఫినిటీ కాబట్టి థీటా ఈక్వల్ 90 degrees. కానీ ωRC 0 అవ్వకూడదు, 0కి దగ్గరగా ఉండాలి. కాబట్టి ఇఫ్ ωRC ఈక్వల్ టు 0.01 యూఆర్ టేకెన్, దెన్ 1/ωRC ఈక్వల్ టు 100.
सो अब मन की वन बै ओमेगा आर्स इवल इक हड्रेड रास्ते थीटा इक्वल चूँ 89.4 डिग्रीस इधी मन की 90 डिग्री दगर उबी ओमेगा आर्सी 0.01 दूसम నాకు 90 డిగ్రీస్ దగ్గరకు కావాలి. అప్పుడు ఏం చేయాలి నేను చూడండి, ఈ ఒమేగా ఆర్సీ వాల్యూ ఇందాక ఎంత తీసుకున్నాం చూడండి, 1/ωRC వాల్యూ 100 తీసుకున్నాం. మనకు 10 90 = ∞ అంటే ఈ వాల్యూ లార్జ్ వాల్యూ రావాలి. లార్జ్ వాల్యూ రావాలంటే చూడండి, ఎగ్జాంపుల్ ఇక్కడ ఏం తీసుకున్నారు, అనదర్ ఎగ్జాంపుల్, ఇక్కడ 1/ωRC 100 కాకుండా 1000 తీసుకున్నాం అనుకోండి. లెట్ అస్ ఎగ్జాంపుల్ 1/ωRC ఈక్వల్ 1000 తీసుకుంటే ఈ తీటా ఈక్వల్ టు 89. తీటా ఈక్వల్ టు 89.6 ఆర్ 7 అలా 90కి దగ్గరలో వెళ్ళిపోద్ది. ఎప్పుడు ఈ 1/ωRC వాల్యూ లార్జ్ వాల్యూ లేదా ఒమేగా ఆర్సీ వాల్యూ 0.0001 అలా తీసినాం అనుకోండి, వెరీ స్మాల్ వాల్యూ తీసినాం అనుకోండి, అప్పుడు తీటా అప్రోచెస్ టు 90 డిగ్రీస్. సపోజ్ ఒమేగాఆర్సీ ఈక్వల్ 0.1 తీసుకున్నాం, ఇక్కడ 0.01 ఇక్కడ 0.1నే తీసుకున్నాం, అంటే ఇక్కడ 0.1 రాసాం ఒమేగాఆర్సీ బదులు. అప్పుడు ఏమైంది చెప్పండి అమ్మా, 1/0.1 అంటే 10. సో టెన్ తీటా ఈక్వల్ టు 10 అయినప్పుడు తీటా వాల్యూ అంత 84.3 డిగ్రీస్. అంటే ఏంటి, డిపెండింగ్ ఆన్ ది సర్క్యూట్ అప్లికేషన్స్ ప్రకారం మనకు క్లోజెస్ట్ 90 కావాలి అని అంటే ఏం చేయాలి, మనం ఈ ఒమేగా ఆర్సి వాల్యూని తగ్గించాలి, ఆల్మోస్ట్ 0 ఏదోటి తీసుకోవాలి, 0.0001 లైక్ వైస్. అప్పుడు మనకు ఎగ్జాక్ట్గా 90 డిగ్రీస్ అయిపోద్ది. సో అప్పుడు మనకు హైపాస్ ఆర్సీ సర్క్యూట్ యాక్ట్ యాజ్ ఏ గుడ్ డిఫరెన్షియేటర్. సో నెక్స్ట్ క్లాస్ చూసి ఐ స్క్వేర్ వేవ్ ఫామ్ then finish the high pass RC circuit. So square wave form, so we'll be seeing the tomorrow. So this will be completed to the high pass RC 6 inputs aipothare ippudu toti aa tarvata mana migilindi RL circuit and RLC circuits. So RL circuits ki RLC series circuits are attenuators. Oka 3-4 topics, small topics will be left. So kabatti low pass okate vacheste migitha high pass circuit similar chudandi, 6 inputs kuda mana chaala fast ga aipothunayi except square wave form tappa మిగతా 5 కూడా సిమిలర్గా చాలా ఫాస్ట్గా అయిపోయినాయి. సో కేర్ఫుల్లీ హౌ టు రీడ్ ఇట్. సో ఆఫ్టర్ ది కంప్లీషన్ ఆఫ్ దిస్ సెకండ్ యూనిట్, సెకండ్ పార్ట్ ఆఫ్ దిస్ ఫస్ట్ యూనిట్ ఇస్ ఐ విల్ సెండ్ ది ఎంటైర్ పీపీటీ ఫర్ హై పాస్ ఆల్సో. సో నౌ ఐ విల్ బి స్టాప్ ది మీటింగ్.